আল্লাহ হদ্দে কোরআন শরীফর মাঝে, "ওয়াল্লাযীনা আমানু ওয়াত্তাবাআতহুম যুররিয়াতুহুম বিঈমানিন আলহাকনা বিহিম যুররিয়াতাহুম।" হদ্দে নিজর ফুজ্জিয়ল, এডে তফসিরত লেখেদ্দে, হনো সন্তান যদি বেহেস্তর মাঝে ইবার দরজাত বুলন্দ অইয়ে, হদ্দে নিজর মা বাপ যদি নিচে থাকিলেও আল্লাহ হইবো দে, অ ফেরেস্তা কি চাইয়ো, ফোয়ার উসিলায় মা বাফরেও উঅরে কিনি ফাটাই দঅ। মা বাফরেও আল্লাহ ইজ্জত বাড়াই দিবো, সম্মান বাড়াই দিবো। আঁর নবীত্তুন বড় উঅরে আর কিয়ো থাকিত ফাইত্তো নঅ। আল্লায় আঁর নবীর মা বাফরেও নবী যেডে জাগা ইয়ানত ফোঁছাই দিবো। বড় গরি হন সুবহানাল্লাহ। নবীর কদম আঁরাও ধরি থাকিলে কিছু ফাইয়ুম নাকি ন ফাইয়ুম? এতল্লা আলা হযরতে হদ্দে, سائلو دامن سخی کا تھام لو، سائلو دامن سخی کا تھام لو، کچھ نہ کچھ انعام ہو ہی جائے گا، کچھ نہ کچھ انعام ہو ہی جائے گا، جائے گا، جائے گا، جائے گا، لطف ان کا عام ہو ہی جائے گا، لطف ان کا عام ہو ہی جائے گا، شاد ہر ناکام ہو ہی جائے گا۔ صلاۃ یا علیکم۔ আঁর নবীর আম্মাজান হযরতে মা আমেনা খাতুন রাদিয়াল্লাহু তাআলা আনহা বয়ান দের, ও দুনিয়ার মানুষ, আঁর সন্তান যহন দুনিয়ার জমিনর মাঝে তশরিফ আনের, আঁর নবীর শুভ আগমন, মা আমেনা হদ্দে আঁই দেখিলাম দে, রাআইতুর রিজালা কাইমিনা বাইনাল আরদি ওয়াস সামা। ও দুনিয়ার মানুষ, আঁই মা আমেনা কফালর চক্ষু দিয়েরে দেখিলাম, আসমান এবং জমিনর মাঝখানে সুন্দর পোশাক পরিধান গরি, নুরানি পাগড়ি পোশাক পরিধান গরিয়েরে, নুরানি সুরতর এত সুন্দর গরি থিয়াই থিয়াই জশনে জুলুস গরেদ্দে, আঁই মা আমেনা কফালর চক্ষু দিয়েরে দেখিলাম। বড় গরি হঅ, সুবহানাল্লাহ। ও মা, ও মা আমেনা, অনে আরো কি দেইক্কন? মা আমেনা হদ্দে আঁই আরো দেখিলাম দে, ওয়া রাআইতু কতিআতাম মিনাত তয়রি আন কদিমাত আলাইয়া হাত্তা ওয়ারাত হুজরাতি। ও ভাইয়ল, আঁর মুরব্বি বাফল, পর্দানশীন মা খালা মা বইনল, অন্তরের কান দিয়েরে, গভীর মনোযোগ দিয়েরে শ্রবণ করুন। মা আমেনা হদ্দে, হাজার হাজার এনিল্লে অনেক সুন্দর সুন্দর পাখি ডানা খুলি দিয়েরে শাঁ শাঁ গরি আঁই মা আমেনার দিকে আইস্যি, ডানার লই ডানা বাজাই দি। আজিয়া মংলার মুখ, এলাকাবাসী অলে টিঁয়া ফইসা খরচ গরি আঁর নবীর মাহফিল ফরাইতে লাইগ্গন দে। অনরা যেইভাবে প্যান্ডেল সাজাইয়ন, মা আমেনা হদ্দে, পাখি এগুনে ডানার লই ডানা লাগাই দি বাজাই দি দিয়েরে আঁর ঘরর উঅদ্দি প্যান্ডেল সাজাই দি। বড় গরি হঅ, সুবহানাল্লাহ। ও আল্লাহ। ও ভাই, এক্কিনি নবী চিনো? কেন নবী ফাইলাম দে? আলা হযরত হদ্দে, خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ ہمارا نبی، سب سے اولیٰ و اعلیٰ۔ ہمارا نبی سب سے بالا، وہ والا ہمارا نبی۔ ও মা, গাল ন খুলের দে বা। এ উড্ডুন ও খুলি ন ফারেদ্দে। এ سب سے اولیٰ وہ اعلیٰ ہمارا نبی۔ আঁর আলা হযরত আব্বা, ও দুনিয়ার মানুষ বেগ্গুনরে হই দে, আঁর হায়াতুন নবী, জিন্দা নবী। ইবা সব চাইতে বড়, সব চাইতে সেরা। আঁর নবীত্তুন বড় ডর, আল্লায় নবীত্তুন বড় ইজ্জতওয়ালা, সম্মানওয়ালা কিছু ন বানাই, বেগ্গুনত্তুন বড় সেরা অইয়্যে দে আঁর হায়াতুন নবী, জিন্দা নবী, আঁর মদিনার রসুল। বড় গরি না, সুবহানাল্লাহ। আঁর নবী হাঁদের অবা, এন্ডিক্কা আশেকে রসুলুল্লাহ বুলিয়া। জাহান্নাম যাতে ঠান্ডা অই যাগই ফা। اللہ کیا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلوٰۃ یا মা আমেনা হদ্দে, আল্লায় প্যান্ডেল সাজাই দিয়ে। কি সাজাই দিয়ে? প্যান্ডেল সাজাই দিয়ে, ফাকি অলে ডানার লই ডানা বাজাই দি। অবা, বেশি হারাফ লার নিকি অনারাত্তুন? বেকওয়াইশ লার নিকি? আঁরার মুশকিল্লে ভাষা বুঝা ন যা। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। মা আমেনা হদ্দে, ফাকি অলে ডানার লই ডানা বাজাই দি, আঁর ঘর ইয়ানর উফরে প্যান্ডেল সাজাই দি। ও মা আমেনা, অনে বিয়াক্কিন কফালর চক্ষু দিয়েরে দেইক্তা লাইগ্গন দে। হদ্দে জি, কেনে? কিভাবে সম্ভব? মা আমেনা হদ্দে, ورفع الله تعالى عن بصري حجابا। ও দুফাছড়ি মংলার মুখ, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, আজিয়া নবীর হতা হইলে আশেকে রসুল অলে চোগর ফানি ধরি রাকি ন ফারে। অবা, নবীয়ে হাইন্দে দে আঁরা উম্মত অলল্লাই। এখনো ফইজ্জন্ত উম্মতি উম্মতি বুলি হইয়েরে হাঁদের। কিয়ামতর ময়দানত আঁরা উম্মত অলরে তালাশ গরিবো দে। আলা হযরত হদিয়া, কিয়ল্লা ডঁরাইতে লাইগ্গো দে? کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی یاور۔ আঁরাত্তুন হনো হামি নাই, হনো সাহায্যকারী নাই, আঁরাত্তুন হনো ইয়াওয়ার নাই, সহায়ক নাই, হনো বন্ধু নাই। ও রসুল, بتا دو آ کر میرے پیمبر، کہ سخت مشکل جواب میں ہے۔ মুনকার নকির ফেরেশতা কবরর ভিতরে যহন আঁরার সিতন দি চলি আইবো, ও নবী, কবর ইবা আগে হনোদিন ন দেকি, নতুন জাগা, মুনকার নকির ফেরেশতারে আগে ন দেকি, আতিক্কা এনে দেকিলে আঁরা উম্মত অলে ডরাই যাইয়ুম বই, সওয়াল গইল্লে জবাব দিত ন ফাইজ্জুম। নবী রে নবী, অনে এক্কিনি আঁরার কবরর মাঝে তশরিফ আনিলি, আঁরারে মুসিবত ইয়ানত্তুন যদি বাঁচাই লইলি, অনে নবী আঁরারে সান্ত্বনা দিলি, অনে নবীর নুরানি চেহারা মুবারক দেকিলি, আঁরার ভিতরে হিম্মত আইবো, মুহূর্তের ভিতরে সওয়ালর জবাব দি ফেলাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ, জিন্দাবাদ। মারহাবা ইয়া মারহাবা। হেরা গুহায় আল্লাহর হাবিব, نبی کملی والا، হেরা গুহায় আল্লাহর হাবিব নবী কামলি ওয়ালা, উম্মত উম্মত বলে সদা, উম্মত উম্মত বলে সদা, কান্দেন মদিনা ওয়ালা, নবী ছাড়া নাই সাহারা। ইক্কিনে অবা জুবান লারি লারিয়েরে, নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। মারহাবা ইয়া মারহাবা। কিয়ামতের কঠিন দিনে নাই সাহারা নবী বিনে। ঠিক না বেঠিক? কিয়ামতের কঠিন দিনে নাই সাহারা নবী বিনে, সেদিন শাফাআতের মালিক, সেদিন শাফাআতের মালিক হবেন মদিনা ওয়ালা, নবী ছাড়া নাই সাহারা, নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। সলাতুন ইয়া। আঁর ভাইয়ে খুশি গইজ্জে দে অবা। নাতে মুস্তফা ফরিলাম তো, এ হতাল্লাই। নবীর আশেক অকলত্তুন নাতে মুস্তফা ফইল্লে খুশি লাগে নাকি ন লাগে অবা? নবীত্তুন সদকা লইবার লাই নুরানি জগতর নুরানি চন্দ্র সূর্য তারকা ফইজ্জন্ত আইস্যে নাকি ন আইয়্যে? আলা হযরতে হদ্দে, صبح طیبہ میں ہوئی بٹتا ہے بڑا نور کا، صدقہ لینے نور کا آیا ہے تارا نور کا۔ صلوٰۃ یا علیکم۔ আহা, অমা, অনে বেগ্গিন দেইক্কন দে হদে জি। আল্লায়ে আঁর চোগত্তুন হেজাব তুলি ফেলাইয়্যে, আঁর সামনে হনো পার্টিশন নাই, হনো দেওয়াল নাই, হনো বাধা নাই, আঁই বেগ্গিন দেখির। নবীর উসিলায় আল্লায়ে আঁর নবীর মারে ফইজ্জন্ত খোদার খোদাই বেয়াগ্গিন দেখিবার পাওয়ার ক্ষমতা দিয়ে নাকি ন দে? আল্লায়ে চাইলে ফারে নাকি ন ফারে বা? ورأيت ثلاثة أعلام। হদে আঁই দেখিলাম তিন্নান পতাকাও দেখা যার বা, বড় গরি হন সুবহানাল্লাহ। বেশি উঅরে যা ফইত্তো ন, দূরও যা ফইত্তো ন, হাঁছেও ফাইবন। আজিয়ার মাহফিলত তাকরির পেশ গইজ্জন দে আঁর ভাই মৌলানা নাজিমুদ্দিন আল কাদেরী। আঁর ভাইয়র হাঁছেও থাকিবো বা, হুজ্জাতুল্লাহি আলাল আলামিন। এই কিতাবর ভিতরে আল্লামা ইউসুফ নবহানি এই রেওয়ায়ত ইবা আইন্যে। এ হুজুররে ডাকিলে এনে কিতাব খুলিলে মতর অনরা দেখিবন। আঁই তো দূরর মানুষ অবা, এদ্দুর দূরে কিতাব আনি ন ফারি। আর যে এলাকা উডনি, এর আঁই উডির নার দে কিতাব উডিত ফারিবো না, এদ্দুর উঅরে। তো হইতাম আছিলাম দে, আঁর নবীর আম্মাজান মা আমেনা হদ্দে, আঁই দেখিলাম দে তিন্নান পতাকা। আঁরা জুলুস গরিবার সময় দে হাতত পতাকা আছে না নাকি নাই? ইয়া নবী ফাইয়েরে নবীর শুভ আগমন, খোদার খোদাই ফেরেশতা অল ফইজ্জন্ত, হুরে গেলমান ফইজ্জন্ত, আল্লার সৃষ্টি বিয়াগ্গিনে খুশি অইয়েনে, হদ্দে ইতারা পতাকা লই জুলুস গরেদ্দে। ও মা আমেনা, অনে পতাকা হডে দেইক্কন দে? হদ্দে এক নাম্বার মাঝে علما بالمشرق, এক্কান পতাকা দেখিলাম দে পৃথিবীর পূর্ব মাথার মাঝে। وعلما بالمغرب, আরেক্কান পতাকা দেখিলাম দে পৃথিবীর পশ্চিম মাথাত, পৃথিবীর পশ্চিম মাথার মাঝে, وعلما على ظهر الكعبة, আরেক্কান পতাকা দেখিলাম দে আল্লাহর ঘর খানায়ে কাবার ছাদর উঅরে। বড় গরি হঅ, সুবহানাল্লাহ। ও মা আমেনা, অনে দেইকতা লাইগ্গন, আল্লায় নবীর উসিলায় অনরে পাওয়ার দিয়ে, ক্ষমতা দিয়ে, নবী দুনিয়ার জমিনর মাঝে তশরিফ আনের দে, অনে ঘরত বই বই পৃথিবীর পূর্ব মাথাত, পশ্চিম মাথাত আল্লাহর ঘর খানায়ে কাবার ছাদর উঅরে, আসমান জমিনর মাঝখানে ফেরেশতা অলে র‍্যালি গরেদ্দে, জুলুস গরেদ্দে, আনন্দ উদযাপন গরেদ্দে, জান্নাতর হুর গেলমান ফইজ্জন্ত খুশি অইয়্যে দে, আনন্দ উল্লাস গরেদ্দে। ও মা আমেনা, অনে ইন ফইজ্জন্ত দেইকতা লাইগ্গন দে, কেন, কেন? বিয়াগ্গিন আঁর নবীর উসিলায়। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। ঠিক আছে, আঁরে একটু গরি সময় দঅ না অনরা, আঁই একেবারে অল্প সময়র ভিতরে বিদায় লইয়ুম অবা। তো আঁর নবী দেখের, নবীর মা-বাফে দেখের, তো নবীর মা-বাফে দেখের, আল্লায় পাওয়ার দিয়ে, ক্ষমতা দিয়ে। আঁর ভাই অল এডে মাথার মাঝে টুপি দেখি দে, আঁরার মইশখালী সং কোলাপাড়ার এ চান টুপি যুন দিয়ে, ইতারাও দেখা যার দে বেগ্গুন অলি ভক্ত, আল্লাহর অলি অলরে মুহাব্বত গরে দে। তো আল্লায় অলি অলরে পাওয়ার দিয়ে দে, ক্ষমতা দিয়ে দে, এক জাগাত থাকিয়েরে বেগ্গিন দেখের, যাইতোও ফারে। এতাল্লাই তফসিরে মাজহারিত লেখের দে, إن الله تعالى يعطي لأرواحهم قوة الأجساد فيذهبون من الأرض والسماء والجنة حيث يشاءون وينصرون أولياءهم ويدمرون أعداءهم إن شاء الله تعالى. বলো না সুবহানাল্লাহ। অলি অলে বেগ্গিন দেখের নাকি ন দেখের? আল্লায় ক্ষমতা, পাওয়ার, আল্লাহর অলি অলরে কারামত দিয়ে নাকি ন দে অবা? হেডিয়া দিল্লির জমিনত ইয়া, দিল্লির জমিনত শাহ ওয়ালিউল্লাহ মুহাদ্দিস দেহলভী রহমতুল্লাহি তাআলা আলাইহি। বাফে ডাকি হদ্দে, "ও ফুত, এক্কান আঁত্তুন আশ্চর্য হতা হইবাল্লাই বেশি মনে হদ্দে।" হদ্দে, "আব্বাজান কি?" বাফর নাম অইয়্যে দে শাহ আব্দুর রহিম। শাহ আব্দুর রহিম। আব্বাজান কি হইবন দে? হদ্দে, "ফুত, আঁই মির্জা মুহাম্মদ জাহেদর হাঁছে গিয়িলাম দে ফান্না ফরিবাল্লাই। হদ্দে আঁই সবক দিয়েরে আর উগ্গুয়া নতুন সবক লই ফান্না ফরিয়েরে ঘরত আই যাইর গই।" হডে আই যার গই দে? ঘরত আই যার গই, আঁই বাড়িত আই যাইর গই। আঁই আইস্তে আইস্তে দেখিলাম দে উগ্গুয়া হত সুন্দর গলি, লম্বা উগ্গুয়া রাস্তা। এডে আশেপাশে মানুষ নাই। যহন হাইল্যা এনে গলি ফাইলাম, আঁত্তুন এক্কিনি মনে হদ্দে রে, আঁই আজিয়া হাইল্যাগা রাস্তা বেদে আঁডি আঁডি যাইয়ুম, হনো বন্ধু নাই, সঙ্গী নাই, সাথী নাই। আঁই এক্কিনি মুহাব্বত লইয়েরে আল্লামা শেখ সাদির শিয়ার ফরি ফরি যাইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। অনেক ভাই অলে এরকম রাস্তা দি আঁডি যার গই দে অবা, নাতে মুস্তফা ফরের নাকি ন ফরের? এন্ডিল্লে কোরআন শরীফর সূরা মুখস্থ আছে দে, সূরা ফরি ফরি, তেলাওয়াত গরি গরি, জিকির আজকার গরি গরি যার না নাকি ন যার? আর কিছু যুবক ভাই অল বড় আফসোস, ইতারা নাতে মুস্তফা ইগিন শিখিবাল্লাই ন চায়, কোরআন শরীফ তেলাওয়াত গরিবাল্লাই ন চায়। ইতারা সিনার ভিতরে এডে গানর ফর গান, এ ধুন এডে মেমোরির মাঝে রাখি দিয়ে দে। এ গাড়িত বইলে এডেও গান গায়, দোয়ানত বইলে এডেও গান গায়, হাজ গরেদ্দে এডেও গান, আঁডি যার গই দে এডেও গান। ও ভাই, বেকে গাইতে লাইগ্গো। মদিনার ইবে গঅ না, বড় গরি হঅ না সুবহানাল্লাহ। ইন আঁরার আশিকে রসুল সুন্নি ভাই অলে যে নাতে মুস্তফা লেখের অবা, এবে আঁরার ভাষার মাঝে হত সুন্দর গরি হদ্দে ন না, মদিনাওয়ালার দেশত আশেক যখন যায়। অবা আছে না নাকি নাই? হন নাকি ন হন? ওহ, মারে কি মজা লাগে দে অবা। মদিনাওয়ালার দেশত আশেক যখন যায়, হইলজাগান মদিনাত রাখি আইতো চাই, হইলজাগান মদিনাত রাখি আইতো চাই। বড় গরি হঅ না সুবহানাল্লাহ। বেগ্গুনে ফরিতো ন ফারে, লেখিতো ন ফারে অবা। ইন আল্লায় যারারে কবুল গইজ্জে, ইতারা লেইক্কে দে রি, ইতারা ফরিগে দে রি। কেন হতা ইন, হন্ডিল্লা সুন্দর হতা। আলা হজরতে হদ্দে, دانشِ زباں تمہارے لیے، بدنِ تمہارے لیے ہم آئے یہاں، تمہارے لیے اٹھے بھی وہاں، تمہارے لیے۔ ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, আল্লায় আঁর জুবান যিয়ান দিয়ে, দুই উষ্ঠর ভিতরে যিয়ান জিব্বা দিয়ে, এই জিব্বা ইয়ান দিয়ে দে একমাত্র অনে নবীর শান মান গাইবাল্লাই, অনে নবীর নাতে মুস্তফা ফরিবাল্লাই, অনে রসুলর ফক্কে হতা হইবাল্লাই। بدن ہے جو تمہارے لیے، یا رسول اللہ، یا حبیب اللہ۔ আল্লাহ পাক রব্বুল আলামিন আঁর বদন দেহের ভিতরে, আঁর শরীরর ভিতরে আল্লাহ এক্কান রুহ দিয়ে দে, প্রাণ দিয়ে দে। এই রুহ ইয়ান দিয়ে দে অনে নবীর মুহাব্বতর উঅরে কুরবান গরি দিবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। ہم آئے یہاں تمہارے لیے، ইহা এই ভবে, এই পৃথিবীতে, এই জগতে। নবী রে নবী, আঁরা দুনিয়ার জমিনত আইস্যি দে অনে নবীর দলত থাকিবাল্লাই। اٹھے بھی وہاں تمہارے لیے، ওহা হাশরে নশরে কিয়ামতর ময়দানে, আঁরা কিয়ামতর ময়দানত যাইয়ুম দে অনর শান চাইবাল্লাই। عسى أن يبعثك ربك مقاما محمودا। আল্লাহ বলেন, বন্ধুরে, কিয়ামতর ময়দানে আমি আল্লাহ আপনাকে মাকামে মাহমুদ, প্রশংসিত স্থানে বসাবো। আমার নবী মাকামে মাহমুদ আসন গ্রহণ করবেন। অ ভাইয়ল, কিয়ামতর ময়দানত দেখিবা দে, ইবে কেন হাবিবুর রহমান। আল্লায় কোরআন শরীফত উগ্গো সূরা দিয়ে দে, আর রহমান সূরা আছে না নাকি নাই? আর রহমান আল্লামাল কোরআন। ও আল্লাহ, অনে রহমান বুলি হই, আল্লামাল কোরআন, এই কোরআন ইবে হারে দিয়ন দে, হারে শিক্ষা দিয়ন দে? আল্লাহ হদ্দে, আঁই রহমানে এই কোরআন ইবে জানাই দি, শিক্ষা দিয়ে দি হাবিবুর রহমানরে। বড় গরি হঅ, সুবহানাল্লাহ। হাবিবুর রহমান, আল্লাহর বন্ধু, আল্লাহর হাবিব, কেমন সম্মান, কেমন ইজ্জত আল্লায় দান গইজ্জে দে। কিয়ামতর ময়দানর মাঝে দেখিবা। এ হতাল্লাই নবীর সুপারিশ ফাইতা চাইলে দুনিয়ার জমিনর মাঝে নবীর পক্ষে থাকো, আর নবীরে ফাইয়ো দে খুশি উদযাপন গরো। আজিয়া এই দুবছরই মংলার মুখে আঁর হনো মুরব্বির ঘরত যদি একেবারে বয়স 90 বছর, 120 বছর অইয়্যে, আঁড়ি ন ফারের, আতিক্কা ঘরর মাঝে নাতি উগ্গা অইয়্যে বুলি হইলে, এন ভাবে খুশি অই রোর মিক্কা ফল মারে দে, জোয়ান ফোয়ার বল আই যাগই, ঠিক না বেঠিক অবা? ও দাদা দাদি, নানা নানি, নাতি ফাইলে তোঁয়াত্তুন খুশি লাগের, ও মা বাপ, সন্তান ফাইলে তোঁয়াত্তুন খুশি লাগের, ইবার বার্থডে পালন গইত্তা লাইগ্গো। অ বাজি, আঁর নবীর শুভ আগমন, নবীর মিলাদ অইয়্যে দে। আঁরা ইংরেজির মাঝে ন হইদ্দেরি, বার্থডে ন হইদ্দেরি অবা, নবীর মিলাদ অইয়্যে দে, আঁর নবীর শুভ আগমন অইয়্যে দে। নবী দুনিয়ার জমিনর মাঝে তশরিফ আইন্যে দে, তোঁয়াত্তুন খুশি কেন ন লাগের? আল্লাহ তো হই দেদ্দে কোরআন শরীফর মাঝে, "وما أرسلناك إلا رحمة للعالمين।" বন্ধুরে, আঁই খোদা অনরে দুনিয়ার জমিনত ফাটাইয়্যি দি রহমত বানাইয়েরে। আজিয়া রহমতর নবী ফাই যারা খুশি অইবা, মাহফিলর মাঝে আইবা, এই মাহফিলল্লাই টিঁয়া ফইসা দিবা, মাহফিলত বইয়েরে নবীর মুহাব্বত ইয়ান অন্তরত লই চোগর ফানি ছাড়ি দিবা। আঁর নবী আঁর ফক্কে, অনর ফক্কে সাক্ষী দিবো। হুজুর, কেনে কেনে, কিভাবে সম্ভব? আল্লাহ কোরআন শরীফত ডাক মারেদ্দে, يا أيها النبي إنا أرسلناك شاهدا، يا أيها النبي। আজিয়া আঁরা নবীরে তিয়াই তিয়াই ইয়া নবী সালামু আলাইকা হইলে বউত ভাই অলত্তুন হারাফ লাগের। আইয়ুহান নাবিয়্যু, ইয়া নবী বুলি হই, আঁরা যিন সালাম দির, ইয়া নবী বুলি হইয়েরে, ইয়ান আঁরা সুন্নি অলে বানাইয়্যি দে ন, ইয়ান আঁরার বানানো কথা ন। আইয়ুহান নবী বুলি হই, ও নবী বুলি হই ডাক মারি গিয়ে দে স্বয়ং লামকানর খোদা, বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? আল্লায় ডাক মারের, يا أيها النبي, হে অদৃশ্যের সংবাদদাতা নবী, ও গায়েবের খবর দেনেওয়ালা নবী, إنا أرسلناك, নিশ্চয় আমি আপনাকে প্রেরণ করেছি, شاهدا, সাক্ষী বানাইয়েরে আঁর নবী দুনিয়ার মানুষ বেগ্গুনরে দেখের, নবীয়ে বিয়াগ্গিন জানের। আজিয়া নবীর মুহাব্বত লইয়েরে নবীর মাহফিলত আইস্যো দে, দরুদ শরীফ ফইত্তা লাইগ্যো দে, চোগর কুনদি ফানি ছাড়ি দিয়ো দে, রসুলর মুহাব্বত লইয়েরে নবীরে ফাইয়েরে খুশি অইয়ো দে। ইন বিয়াগ্গিন আঁর নবী সাক্ষী দিবো। আল্লারে হইবো দে, আল্লাহ, আঁই নবী খুশি অইতাম ন, খুশি অইতাম ন। ও বন্ধু, কেন? আমি তো বলেছি কোরআনুল করিমের ভিতরে, "ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা।" অচিরেই আমি আল্লাহ আপনাকে সন্তুষ্ট করব, খুশি করব। ইয়া রাসূলুল্লাহ, আপনি খুশি হবেন না কেন? তফসিরে জালালাইন শরীফ খুলো, ওয়াদ্দুহা তফসির ফইত্তে যাইবা, চোগরে ভালা গরিয়েরে খুলিয়েরে চাইবা। ইয়ান দি আঁর নবীর হাদিস শরীফ আইন্যে দে, "ইযান লা আরদা ওয়া ওয়াহিদুম মিন উম্মতি ফিন্নার।" নবীয়ে হদ্দে, আঁরে মুহাব্বত গইজ্জে দে, আঁর নবীরে ভালোবাইস্যে দে, এন্ডিল্লা হনো উম্মত যদি জাহান্নামর ভিতরে যায়, আঁই নবী খুশি অইতাম ন। আল্লাহ, আঁই খুশি অইয়ুম দে, আঁর উম্মত বেগ্গুনরে জন্নাত দান গরা ফরিবো, বেহেস্ত দিয়া ফরিবো। উম্মত বেগ্গুনরে যখন জন্নাতত ঢুকাই দিবো, আঁর হায়াতুন নবী, জিন্দা নবী খুশি অইবো। এতাল্লাই ফুলসিরাতর গোড়াত যাইবা দে, 30,000 বছরর রাস্তা। ইয়ান এন এক্কান ফুলসিরাত, আদাক্কু মিনাশ শা'রাতি, চুলত্তুন বড় চিকন, ওয়া আহাদ্দা মিনাস সাইফ, তরবারিত্তুন বড় ধারালো। এডে হনো চন্দ্র সূর্যর ফঅর নাই। আঁর ভিডিও ম্যান ভাই অলে লাইট ন দিবো, এন্ডিল্লা কমিটির ভাই অলে লাইট ন দিবো, হনো আলো নাই। এন্ডিল্লা আঁধার এক্কান ফুলসিরাতর গোড়াত যখন যাইবা, ও আশেকে রসুল, মাইয়াফুয়া মরদফুয়া, অনে ন ডরাইয়ো, অনে ভয় ন গইজ্জো। আলা হজরতে হদ্দে, ইয়া ইলাহি, জব চলো তারিক রাহে পুলসিরাত, আফতাবে হাশমি নুরুল হুদা কা সাথ হো। ও আল্লাহ, আঁরা যখন কিয়ামতর ময়দানে ফুলসিরাতর গোড়াত যাইয়ুম, অনর হাবিব যদি ফুলসিরাতর গোড়ার মাঝে চলি আইলে, আঁরাত্তুন ফুলসিরাত ইবা আঁধার ন থাইবো, নুরানি নবীর নূরে ফঅর অই যাইবো দি। আঁর নবী যদি সুপারিশ গরে, আঁরা গুনাগার উম্মত অল বিয়াগ্গুন ফুলসিরাত ফার অইয়েরে জন্নাত লাভ গরি ফাইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। ওয়াজ শেষ অইবো, মারহাবা ইয়া রহমাতাল্লিল। আল্লার অলি অলরে আল্লায় পাওয়ার ক্ষমতা দিয়ে নাকি ন দে? দিয়ে। হদ্দে ফুত, আঁই গলি বেদি আঁডি আঁডি আইয়ির। আঁই আজিয়া আল্লামা শেখ সাদির শিয়ার ফইজ্জুম। আঁর ভাই অল, যারা গান গাইতে লাইগ্গন, গান উইনতে লাইগ্গন, গান মুখস্থ গরের। আবার বউত ভাই অল রাতিয়া ঘুম যাদ্দে। ইয়া এডে আশেকে রসুল যারা আইস্যন, মা খালা মা বইন যারা ওয়াজ উনের, বেগ্গুনে মাহফিল শেষ গরি ঘরত যাইবো দে, ঘুম যাইবার সময় উগ্গা দোয়া আছে অবা, আল্লাহুম্মা বিইসমিকা আমুতু ওয়া আহইয়া, দোয়া আছে না নাকি নাই? এডে পুরস্কার দিয়ন দে নুরানি মাদ্রাসার ছাত্র ছাত্রী অল বেগ্গুনে জানে নাকি ন জানে? এইল্লা দোয়া শিখেদ্দে, ফরেদ্দে, বেগ্গুনে দোয়া ইবা ফরি ফরি ঘুম যার। যুবক ভাই, ইবাত্তুন দোয়া নাই, হানর ভিতরে দুইয়ান ঢুকাই দিয়ে, ইবা উষ্ঠ দুনু লারের। মা বাফে হদ্দে আঁর ফোয়া কেন গরেদ্দে, ঘুম কেন যার? রাইতর 12টা, 1টা, 2টা বাজি গিয়ে, ও ফুত কি ঘুম ন আইয়ের নাকি? হদ্দে অ মা, চেষ্টা গরিদ্দে রিয়া। তো উঠ লারি লারি কি ফইত্তে লাইগ্গো? আঁর ফোয়া দোয়া ফরেদ্দে ফাল্লা। ও মা কি দোয়া? এডে হানর ভিতরে ঢুকাই দিয়েরে বিভিন্ন নাচইন্যা মরদ ফোয়া, নাচনি মাইয়া ফোয়া অলর গান উনেদ্দে, গান এগিন চাইতে চাইতে ইবাত্তুন রাইত খতম অই যার গই। আল্লায় না করুক, এন্ডিল্লা ঘুমর ভিতরে অনেক জাগার মাঝে মৃত্যুবরণ গরেদ্দে আছে না নাকি নাই? আল্লাহ হদ্দে, আল্লাহু ইয়াতাওয়াফফাল আনফুসা হিনা মাউতিহা ওয়াল্লাতি লাম তামুত ফি মানামিহা। এইল্লা ঘুমর ভিতরে আল্লায় মৃত্যু দিবো দে। তুঁই যখন ঘুমর ভিতরে মারা যাইবা, ফেরেস্তা অলে হইবো দে, ও খুদা, ইবারে যখন এলাকার ইমাম সাব, মুরব্বি অল গোসল দিবার লাগি, দেখা যাদ্দে, ইবারে হানত্তুন ইয়ারফোন যিন বাইর গইজ্জে, ইন উনি চাদ্দে রে মমতাজ বেগমর গান উনের, আসিফর গান উনের, এন্ড্রু কিশোরর গান উনের, মুনির খানর গান উনের, এইল্লা বিভিন্ন শিল্পী অলর গান উইনতে উইনতে ইবার মউত্তান অই গিয়ে দি। এনে অনরে ফেরেস্তা অলে বিয়াগ্গিন ব্যাড রিপোর্ট গরিয়েরে লইগিয়ে কিয়ামতর ময়দানর মাঝে। এইল্লা গান উনিয়েরে তোঁয়ার মউত্তান অইয়ে দে, কলমা ফরি ন ফারো, ইমান লইয়েরে কবরত যাই ন ফারো। এ হতাল্লাই অনুরোধ গইজ্জুম দে, আঁর মুরব্বি বাফল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, বেগ্গুনে নবীরে মুহাব্বত গরন অবা, আঁর রসুলর মুহাব্বত ইয়ান অন্তরর মাঝে ফিট গরন। মা খালা মা বইনঅল, অনরা সন্তান অলরে নবীর মুহাব্বত ইয়ান শিক্ষা শিক্ষা দন। আজিয়া নুরানি মাদ্রাসাত দ, এই রকম সুন্নি মাদ্রাসাত দ, এডে আদব কায়দা শিখিবো, নবীর মুহাব্বত ইয়ান শিখিবো, এশকে মুস্তফা কি জিনিস ইয়ান শিখিবো বা, নবীর মুহাব্বত ইয়ান যখন ফাইবো, এই ফোয়াইবা হনোদিন নবীর শানত গুস্তাখি ন গরিবো, অলি অলর বেয়াদবি ন গরিবো, মুরব্বি অলর তাজিম গরিবো, সম্মান গরিবো, মা বাফরে খেদমত গরিবো, ঠিক না বেঠিক অবা? ইয়া অনেক যুবক ভাই অল দেহা যাদ্দে, মাথার চুল তো ছাড়ি দিন অইন্য সিস্টেম মিক্কান। ইবা আঁর নবীরে ফলো ন গরে, নবীর আদর্শ ইয়ান বুকত ধারণ ন গরে। এন্দি চাইরো কুদ্দে এরাই ফেলাইয়ে, এনে মাঝখানে হদিন রাখি দিয়ে দে ফাইকর বাসার নাল আউলে জাউলে চুল হদিন, ইবা আতি কেনে রাস্তাত বই তাইলি, অনেক সময় ফাইকো পর্যন্ত ইয়ান বাসা বুলি তারে ডিম ফারি দিবো বা। এন্ডিল্লা চুল তুল ছাড়ি দার ডইল্লা মিক্কান দেহা যার। আবার অনেক সময় আঁর কিছু ভাই অলে এনে দেহা যাদ্দে, ফাড়া ফেন, রানও দেহা যার, আঁডুও দেহা যার, কিয় বা গরিব মাইনষর ফোয়া ফাল্লা। এইল্লা কে ফাড়া ফেন হদ্দে হুজুর, অনে ন বুঝেদ্দে, হদ্দে in fashion, in কি? Fashion, in fashion বুলি হদ্দে ইবারে ধরি সেশন। কেন ফ্যাশন অবা? ফাড়া ফেন। আজি ফেন বই গেলে ফাড়া টিঁয়া দিয়েরে। এতল্লা আঁর যুবক ভাইঅলর হইয়ুম দে, একজন পুরুষ বালেগ যিবা অইয়ো শরীয়তর মাসালা খিয়াল রাখিবা। অনর সতর নাভি থেকে হাঁটু পর্যন্ত। অনে বাইট্টে ফেন ফরি, ফাড়া ফেন ফরি, এডে রান এগুন দেহাই দিতে লাইগ্যো, অনর মা আছে, বাফ আছে, অনর ভাই আছে, বইন আছে, প্রতিবেশী আছে, অনর আত্মীয় স্বজন আছে, মুরব্বি অল আছে, ইতারারে দেহাইতে লাইগ্যো দে গুনাহে কবিরা, কবিরা গুনার মাঝে লিপ্ত ন অইয়ো বা। এতল্লাই অনরা ভারি ফেন ন ফইজ্জো, ইক্কিনি ফুল ফেন ফরো, ফাড়া ফেন ন ফরিগো, মার্কেটত যাইয়েরে ফাড়া ফেন ন কিন্নো, মুরব্বি অল ফুজি অলল্লাই ফাড়া ফেন ন আইন্নো, ইক্কিনি অনরা নবীর আদর্শ, নবীর সুন্নত ইয়ান পালন গরো, ধারণ গরো, নবীর মুহাব্বত ইয়ান অন্তরে রাখিত ফাইল্লে লাভ আছে না নাকি নাই? হতা শেষ। শাহ ওয়ালিউল্লাহ মুহাদ্দিস দেহলভীরে হদ্দে, ও ফুত, আঁই যখন আল্লামা শেখ সাদির শিআর ফরির, হদ্দে আব্বাজান, অনে একা? হদ্দে জি আঁই একা। কি রকম শিআর ফইজ্জন দে? جز یاد دوست هر شے کنی عمر ضایع است، جز سر عشق هر شے بخوانی بطالت است، سعدی بشوی لوح دل از نقشہ غیر حق، علم کہ راہ بہ حق نانماید جہالت است۔ হদ্দে ও ফুত, আঁই শিআর উন ফরি ফরি যাইর। ফইত্তে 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 এই চতুর্থ মিসরা, علم کہ راہ بہ حق نانماید جہالت است। হদ্দে আঁত্তু চতুর্থ মিসরা ইবা মনত ন ফরের। আঁই হঠাৎ গরি ভুলি গেলাম গই, আঁত্তু স্মরণ নঅর। হদ্দে আঁত্তু মনত ন ফরের দে খারাপ লাগের, মনত ফইত্তু, মনত ফইত্তু। এন হইতে হইতে এনে দেখিলাম দে হঠাৎ গরিয়েরে চুল অইয়্যে দে কাঁধ বরাবর, একজন ফকিরি সুরতর মানুষ, এমন নুরানি চেয়ারা। ইবা আঁর ডান পাশদি আইয়েরে হানে হানে হদ্দে, ও শাহ আব্দুর রহিম, علم کہ راہ بہ حق نانماید جہالت است۔ বড় গরি হন না, সুবহানাল্লাহ। আরে, আঁই যিয়ান মনত ন ফরের, ফঅরি গেলাম গই, ভুলি গেলাম গই। অনে হঠাৎ গরি আঁরে বিপদত্তুন উদ্ধার গরি গন, আঁরে বুঝাই দিয়ন দে, আঁরে স্মরণ গরাই দিয়ন দে। অনে হন, অনর পরিচয় কি? হদ্দে কিনা আঁরে বিদায় দঅ, আঁত্তুন দেরি অই যার গই, আঁই যাইয়ুম গই। হদ্দে হুজুর, আঁইও যাইয়ুম গই। অনরে খুশি অইয়েরে আঁই কিছু অনরে হাদিয়া দিলাম, তাশাক্কুর, ফান ফাতা দিলাম। হদ্দে আঁই ন হাইয়ুম, আঁত্তুন দরকার নাই। হদ্দে এমনি কি? হদ্দে জি। হুজুর ঠিক আছে, অনর লাই দোয়া গরির, তইলে আঁই বিদায় লই, আঁত্তুনও হাজ আছে। বিদায় লইয়েরে যার গই, শাহ আব্দুর রহিম হদ্দে আঁই একটু গরি খিয়াল গরি দেখিলাম দে, এক দূর লম্বা রাস্তা, হদ্দে আল্লার ওলি যিবা আঁরে বুঝাই দিয়ে, এই চতুর্থ মিসরা ইবা শিখাই দিয়ে, হদ্দে ইবা এনে কদম উগ্গো মারিগে দে, এক কদম মারিগে দে, এনে গলিবার শেষ মাথার মাঝে গেইয়ই। বড় গরি হন না, সুবহানাল্লাহ। ও মা, ইবা তো সাধারণ মানুষ ন। ইবা হন আইস্যে দে, ইবা আল্লার ওলি, আঁরে শিখাই দিবার লাই, আঁরে বিপদত্তুন উদ্ধার গরিবার লাই আইস্যে দে। ইবা এক কদম মারি কেনে এত বড় উগ্গো রাস্তা, এদ্দুর উগ্গো লম্বা গলি, এক কদমে এনে শেষ গরি ফেলাইয়্যে। ডাক মারিলাম, ওবা, অনে হন? হদ্দে আঁর পরিচয় কিয়ল্লা, আঁই কিনা অনর নামর উঅরে ফাতিয়া গরাইতাম। তই ইবা হদ্দে, ও শাহ আব্দুর রহিম, আজিয়া দিল্লির জমিনর মাঝে রাস্তা দি আঁডি আঁডি যার মুহাব্বত লইয়েরে শিআর ফইত্তে লাইগ্যো, লেইক্কে দে শিআর মুহাব্বত লাগের দে ফইত্তে লাইগ্যো দে। হদ্দে আঁই অইলাম দে আল্লামা শেখ সাদি, আঁর মাজার অইয়্যে দে ইরানর সিরাজ শহরত, আঁই মাজারত আছিলাম, আঁরে মুহাব্বত গরিয়েরে দিল্লির জমিনর মাঝে আঁর শিআর ফইত্তে লাইগ্যো দে, তুঁই যখন বাঁচি গিয়ো, তুঁয়ারে বিপদত্তুন উদ্ধার গরিবার লাই আঁই শেখ সাদি মাজারত্তুন চলি আইস্যি দে, মুজাসসম বনিয়েরে তুঁয়ারে বিপদত্তুন উদ্ধার গরিবার লাই। বড় গরি হন না, সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁর নবীর উসিলায় অলি অলরে কারামত দিয়ে, উম্মত অলরে পাওয়ার, শক্তি, ক্ষমতা দিয়ে নাকি ন দে? নবীর মায়ে হদ্দে আল্লাহ আঁর চক্ষু এমন ভাবে খুলি দিয়ে দে, আঁই বিয়াগ্গিন দেখিলাম খোদার খোদাই। নবী ফাইয়েরে আল্লারও সৃষ্টি জগৎ খুশি অইয়্যে, নবী ফাইয়েরে খুশি আনন্দ উদযাপন গইজ্জে, ইতারা রেলি বাইর অইয়্যে, ইতারার ভিতরে জশনে জুলুস অইয়্যে। তো আঁরা সুন্নি অল, আশেক রসুল অল, আঁরাত্তুন নবী ফাইয়েরে খুশি লাগের নাকি ন লাগের? আল্লাহ আঁরারে বুঝিবার মতো তৌফিক দান করুক, জুরে বলি আমিন। প্রত্যেকে দোয়া গরিবন, আঁই অনরাত্তুন বিদায় লইর। আল্লাহ পাক রব্বুল আলামিন বেগ্গুনর অসুখ বিসুখত্তুন। আরো হইতাম? এন্দি, সালাতুন ইয়া। সালাতুন ইয়া আলাইকুম। ہر کہ عشق مصطفیٰ سامان اوست، بحر و بر در گوشۂ دامان اوست۔ সালাতুন ইয়া আলাইকুম। আর সামান্য আর কিছুক্ষণ অবা। এক্কিনে অনরা ধৈর্য ধরন, আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না আমিন। তইলে খোদার খোদাই বিয়াগ্গিন নবী ফাইয়েরে খুশি নাকি বেজার? جب کہ سرکار تشریف لانے لگے، حور و غلماں بھی خوشیاں منانے لگے۔ বড় গরি হন না সুবহানাল্লাহ। جب کہ سرکار تشریف لانے لگے، حور و غلماں بھی خوشیاں منانے لگے۔ نور کی طرف سے روشنی ہو گیا، مصطفیٰ کیا ملے، زندگی مل گئی۔ اے حلیمہ تیری گود میں آ گئی، دونوں عالم کے رسول اللہ ہی اللہ بولو، دونوں عالم کے رسول اللہ ہی اللہ، بی بی آمنہ کے پھول اللہ ہی اللہ، اللہ ہی اللہ بولو، اللہ ہی اللہ، اللہ ہی اللہ بولو، اللہ ہی اللہ، جشن آمد رسول اللہ ہی اللہ، بی بی آمنہ کے پھول اللہ ہی اللہ۔ সালাতুন ইয়া আলাইকুম। আঁর নবী দুনিয়ার জমিনর মাঝে তশরিফ আইন্যে। মা আমেনা হদ্দে, তুঁয়ারা ন চিনো, আঁই মা আমেনা চিনি ফেলাই। আঁর নবীর দাদাজান খাজা আব্দুল মুত্তালিব ডাক মারি হদ্দে, আমার কেমন নাতি, ও দুনিয়ার মানুষ, তুঁয়ারা ন চিনো। আঁর রসুল দুনিয়ার জমিনর মাঝে তশরিফ আনেদ্দে, এতিম বনিয়েরে, আঁর নবী বাফ ন দেখে, এতিম বনিয়েরে দুনিয়ার জমিনর মাঝে তশরিফ আইন্যে। নবীর দুনিয়াবি বয়স যখন 6 বছর অইয়ে, আঁর নবীর আম্মাজান মা আমেনা রাদিয়াল্লাহু তাআলা আনহা দুনিয়াত্তুন বিদায় লইয়ে। আঁর নবী চক্ষু মুবারকর ফানি মুবারক ছাড়ি দি রু রু গরি হাঁদের। নবীর দাদাজান খাজা আব্দুল মুত্তালিব আঁর নবীরে বুকত বাজাই লই, ও নাতি, বাফ ন দেখো, এতিম বনিয়েরে দুনিয়ার জমিনত আইস্যো। 6 বছর বয়সর মাঝে মা হারাই ফেললো। ও নাতি, না কাইন্দো, না কাইন্দো। আঁই দাদা যতদিন আছি, বটগাছর মতো ছায়া দিয়েরে অনরে বুকত বাজাই বাজাই রাইক্কুম দে। ও যুবক ভাইঅল, যারা মা বাফ হারাই ফেললো, মা বাফর হতা কেনে মনত ন ফরের? আজিয়া অনেক মুরব্বি অলে মা বাফর হতা হইলে রু রু গরি হাঁদি উডে। হুজুর, মা বাফ হডে গিয়ে গই? আজিয়া মাহফিল শেষ গরি বাড়িত যনর ফরে বিডা বাড়ি আঁধার অই গিয়ে দি, মা বাফর সুগন্ধি গিয়ে অই দি, মা বাফর বিছানার দিকে হল্লা টানি চাইলে মতর কলিজা ছিরি যার গই দি। ও আল্লাহ, মা বাফর বিছানা চিরতরে হালি গরি, অন্ধকার কবরর মাঝে ফরি রই, ন জানি হন সাগরত ভাসের। ও ভাইঅল, আঁধার কবরর মাঝে যন গই ফরিবো, ইক্কিনি দুনিয়াত থাকতে মা বাফর সেবা গরো, মা বাফর খেদমত গরি ফেলো। যেই মা বাফে আঁরা রাইতর 1টা, 2টা, 3টা ওয়ান বাড়িত ন যাইলে মা বাফর চোগর মাঝে ঘুম নাই। আরামর বিছানা হারাম গরি দিয়েরে, দরজার মাঝে ফিট্টান লাগাই দি ঠেস দিয়েরে বই থাকে। ও মা, এন হইয়েরে ডাকতে দেরি, দরজায়ান খুলি দিতে দেরি নাই। মারে মা, রাইত গভীর অই গিয়ে দে। হনে কি ঘুম ন যন না? ও ফুত, আঁরার মা বাফ দুনোজনত্তুন ঘুম ন আইয়ের দে। তুঁই ফুতরে ফেডত রাক্কিলাম দে, ভালা গরি হানা হাইত ন ফারি, চক্কু ফুরাই ঘুম যাইত ন ফারি, সুন্দর গরি চলাফিরা গরিত ন ফারি। তুঁই দুনিয়ার জমিনর মাঝে জন্ম লাভ গইত্তে লাইগ্যো দে। অনেক কষ্ট বরদাস্ত গরিলাম, সবর গরিলাম, সইজ্য গরিলাম। 2 বছর ফইজ্জন্ত বুকের দুধ পান গরাইলাম। তোঁয়ার বাফে প্রতিদিন সকালে ঘুমত্তুন উডিয়েরে ফজরর নামাজসান ফরি হালকা গরি হানা ফিনা হাই, এনে হালত যারগই, বিলত যারগই, বড় চানি গরের, হাল চাষ গরের, গাড়ি লইয়েরে রুডত যারগই। অনর বাইচ্চা ইবা আঁর মা বাফ দুনোজনরে ইজ্জত গরের দে, সম্মান গরের দে। আজিয়া মা বাফ যহন শিক্ষা এগিন দিত ফারিবন, অ ফুত মাহফিল চলের, ইক্কিনি মাহফিলত য, ইন উনিলে অনর কলিজা ইয়ান শীতল অইবো, অনর অন্তর ইয়ান পরিষ্কার অইবো, মা বাফর হতা মনত ফরিবো। অ ভাইঅল, মা বাফ বউত বড় নিয়ামত সম্পদ। এন্ডিল্লা মা বাফর লই বেয়াদবি ন গইজ্জো, মা বাফর কলিজার মাঝে আঘাত ন দিয়ো। যারা মা বাফরে হষ্ট দিয়ে, মা বাফরে নারাজ গরি ফেল্লি, নবীর মাহফিলর মাঝে লক্ষ টিঁয়া দিলেও হনো লাভ অইতো ন, মসজিদ বাঁধি দিয়েও হনো লাভ নাই, লক্ষ লক্ষ টিঁয়া জাকাত দিয়েও হনো ফায়দা নাই, হাজারবার হজ গরিলে হনো ফায়দা নাই। কারণ কি, আঁর নুরুন নবী হদ্দে, ওয়া সাখাতুর রব্বি ফি সাখাতিল ওয়ালিদ। ও উম্মত, মা বাফ যহন নারাজ অইয়্যি, তোর উঅরে লামকানর খোদা নারাজ অই গিয়ই। নামাজ ফইত্তে ফইত্তে তোঁয়ার কোয়ালর মাঝে হালা দাগ আই গিয়ই। আল্লাহ হদ্দে, অ বন্দা, নামাজ কবুল গইত্তাম ন। কারণ কিয়া, আল্লাহ তো হই দিয়ে কোরআন শরীফর মাঝে, ওয়াবুদুল্লাহা ওয়ালা তুশরিকু বিহি শাইআ। আঁই খোদার এবাদত গরো, আল্লাহর সাথে শরিক ন গইজ্জো। ওয়া বিল ওয়ালিদাইনি ইহসানা। মা বাফ দুনোজনর লই সৎ আচরণ গরিবা। আরবির মাঝে বাফরে হঅ দে ওয়ালেদ, মারে হঅ দে ওয়ালেদা। ওয়ালেদাইন মাইনি মা বাফ দুনোজন। আল্লাহ হঅ দে ওয়া বিল ওয়ালিদাইনি ইহসানা। মা বাফ দুনোজনর খেদমত গরিবা, সুন্দর আচরণ গরিবা, মা বাফর লই গম গম হতা হইবা। ও বান্দা, এন্ডিল্লা মা বাফর ইজ্জত গইত্তে লাইগ্যো দে, মা বাফরে কদর গইত্তে লাইগ্যো দে। মুহাব্বতর মা বাফ যদি তোঁয়ার লাই দোয়া গরে, আল্লায় তোঁয়ারে জিরোত্তুন হিরো বানাই দিবো। 80 বছরর তলাত্তুন আল্লায় তুলি লইবো। মা বাফর জুবানর লই, খোদার আরশর লই মাঝখানে হনো পার্টিশন নাই। মা বাফে যিয়ান হয়, ইয়ান আল্লার দরবারর মাঝে কবুল অই যাগই। কেন গরি কবুল গরে? অ ফুজ্জিঅল, ভালা গরিয়েরে শুনো। আঁর নবীর দরবারত একজন নাবিনা মহিলা নবীর কদমত আইয়েরে হাঁদের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই হিজরত গরিয়েরে অন নবীর কদমত চলি আইস্যি দি। নবী রে নবী, আঁর উগ্গুয়া কলিজার টুকরা সন্তান আছে, আঁর ফোয়াইবার নাম অইয়্যে দে ইব্রাহিম। আঁর নবীয়ে কবুল গইজ্জে। আহলে সুফফা গরিব গরিব সাহাবীদের সাথে থাকে। অল্প দিনের ভিতরে ফোয়াইবা অসুস্থ অই গিয়ই, এই ফোয়াইবা বিয়ারামত ফরি গিয়ই। সাহাবায়ে কেরাম অলে হাঁদের, আঁর নুরুন নবী হদ্দে, ও সাহাবী, এন গরি কিয়ল্লা হাইন্দে লাইগ্যো দে? ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইব্রাহিম নামর ফোয়াইবা অসুস্থ অইয়্যে, লড়িত ন ফারের, বইত ন ফারের, তিয়াইত ন ফারের। আঁর নুরুন নবী তশরিফ আইন্যি, আঁর রসুলে ফোয়াইবার পাশে বই বই মাথার মাঝে হাত বুলাই দের। সাহাবী রে, হায়াতের বাজেট শেষ অইয়্যে, এই ফোয়াইবা দুনিয়াত্তুন বিদায় লইবো, এই ফোয়াইবা ইন্তেকাল গরিবো। আঁর নবী হতে দেরি, এই ফোয়াইবা ইন্তেকাল অইয়্যে, দুনিয়াত্তুন বিদায় লইয়্যে। অ ভাইঅল, আঁর নবী নিজর হাত দিয়েরে এই ফোয়াইবার চোখ দুনুয়া বন্ধ গরি দিয়ে, আঁর রসুলে চোখ দুনুয়া বন্ধ গরি দিয়ে। সাহাবায়ে কেরাম অলরে হদ্দে, গোসল দি ফেলো, ভালা গরি হঁঅর জাফাই দো। ইয়া রাসূলুল্লাহ, ফোয়াইবার মা তো আছে, মা তো ফোয়া মারা গিয়ে দে মঅতর হবরগান ন ফায়। এহন মোবাইলর যুগ, বিদেশত মারা গেলে দেশত হইত ফারের, দেশত মারা গেলে বিদেশত হইত ফারের। এই রকম অবা মওতর হবর ইয়ান। আঁর নবী হদ্দে, সাহাবীরে, তোঁয়ারা এক্কিনি যঅ, যাইয়েরে মারে ডাকি আনো। সাহাবায়ে কেরাম অলে দুঁরি দুঁরি গি, ও মা, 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 ও কলিজার টুকরা মা। আঁর নবী হইয়ে দে, অনর এক্কিনি নবীর দরবারত যাইবাল্লাই। ও ফুত, কেন অইয়ে দে? অনর উগ্গুয়া কলিজার টুকরা সন্তান আছিল দি ইব্রাহিম। অনর ফোয়া ইবা ইন্তেকাল অই মারা গিয়ে। ও মা, কি শুনাইলা? আঁর কলিজার টুকরা ধন মারা গিয়ে দে। আঁর ফোয়ার মওতর হবর ইয়ান উনি এত বড় মুসিবত ইয়ান তো আঁই বহন গরি ন ফাইজ্জুম। ও নবীর সাহাবী অল, আঁরে এক্কিনি ধরি ধরি নবীর দরবারত লই যঅ। আঁর রসুলর দরবারত আইন্নি, ইয়া রাসূলুল্লাহ, আঁর ফোয়া ইবা ইন্তেকাল অইয়ে নাকি? মাতা ইবনি। সাহাবায়ে কেরাম বেগ্গুনে জোয়াব দেদ্দে, নাআম। ও আম্মাজান, অনর ফোয়া ইবা মারা গিয়ে, ইন্তেকাল অইয়ে। ফাজাআত ইনদা কদামাইহি, আইয়েরে জালাসাত, ফোয়া ইবার কদমর পাশে, ফোয়া ইবার ঠেঙর ঢাকর মাঝে বইস্যি, বইয়েরে ফোয়া ইবার ঠেং দুনিয়ান ধরি গি। সাহাবায়ে কেরাম অলে চাই রইয়্যি। আঁর নবী হদ্দে, ও সাহাবায়ে কেরাম, চঅ না, মায়ে কেন গরি হাঁদের। এই ফোয়া ইবাল্লা বুলি মায়ে হাঁদের দে। ফোয়ার ঠেং দুনিয়ান ধরি ধরিয়েরে, ও ফুত, আঁই মার আগে কেনে দুনিয়া ছাড়ি গেলি গই? আঁই মা তো সইজ্য গরি ন ফারি। ও ফুত রে, তোরা যেতক্ষণ ফইজ্জন্ত বাড়িত ন আইয়স, আঁই মাত্তুন ঘুম ন আইয়ে। আইস্তে দেরি অই গেল গই, ঘরত্তুন বাইর অই শান্তির হাট বাজারর হাঁছে হাঁছে যাই গই, মাইনষত্তুন ফুছার লইবাল্লাই। আঁর ফোয়ারে দেইক্কো নি ও বা? এন্ডিল্লা মা ন না, বাপ ন না। ফোয়ার ঠেং ধরি ধরিয়েরে হাঁদি হাঁদি আল্লার দরবারর মধ্যে ফরিয়াদ গরেদ্দে, আল্লাহুম্মা ইন্নী আসলামতু লাকা তাওআ, ওয়া খালাআতুল আওসানা জুহদা, ওয়া হাজারতু ইলাইকা রাগবা। আল্লাহুম্মা লা তুশমিত বি আবাদাল আওসান। ও আল্লাহ, আঁই খুশি মনে ইসলাম ধর্ম কবুল গইজ্জি, আঁরে হনিকিয়ে হানসাই ধরি টাইন্না দে ন, আঁর ফিডর মাঝে বেত মারিগে দে ন। আল্লাহ রে, আঁই বুঝি ফেলাই, বুঝি ফেলাই, 360 মূর্তি বিয়াগ্গিন মিছা হতা, ইন বিয়াগ্গিন বানোয়াট হতা। আল্লাহ একজন আছে, আসমান জমিনর মালিক একজন আছে। ইয়ান আঁই বিশ্বাস গরি ঈমান আনিলাম, অনর নবীরে বিশ্বাস গরিলাম। আঁই হিজরত গরিয়েরে মদিনা শরীফত অনর মাহবুব নবীর নুরানি কদমত চলি আইস্যি দি। ও খুদা, আঁর ফোয়া যে ইন্তেকাল অইয়ে, এই মওতর হবরগান কাফের অলে ফাইলে, ইতারা বেগ্গুনে তামাসখুর গরিবো, ইয়ান লই ঠাট্টা গরিবো, আঁসিবো। ইতারা হইবো দে, দেইক্কো নি, আঁরার মূর্তি এগুনরে ফিছ দিয়ে দেই, আব্দুল্লার বেটা মুহাম্মদর কদমত গিয়ে দেই, মূর্তি অলর গজব ফরিগে দে, এতল্লা আঁর ফোয়া ইবা মরি গিয়ে, এন হইবো ইতারা বড় আওয়াজে। মা লা তাকাতা লি বিহামলিহা। ও আল্লাহ, এত বড় বিপদ ইয়ান দিয়ন দে, আঁই মা তো বরদাস্ত গরিত ন ফারির, সইজ্য গরিত ন ফারির। ইগ্গিনি মুসিবত ইয়ান আঁত্তুন তুলি ফেলো। এন হই হইয়েরে মায়ে হাঁদের, এন গরি ঠেং দুনিয়ান বুকত বাজাইয়েরে সাহাবায়ে কেরাম অলে বয়ান দেদ্দে, ফাওয়াল্লাহ, শপথ গরি হর, ইতারা সং গরি হদ্দে, হাত্তা লা তাকদি কালামুহা, এখনো ফইজ্জন্ত মার দোয়া শেষ ন অয়, মায়ে দোয়া করতে আছে। আঁরা দেখিলাম দে, হাররাকা কদামাইহি, মায়ে এন গরি ধরি থাইক্কে দে, ফোয়া ইবার ঠেং দুনিয়ান এইভাবে লড়েদ্দে দেহা যার। বড় গরি হঅ, সুবহানাল্লাহ। সাহাবায়ে কেরাম অলে হাঁদি উইট্টে, ও নুরুন নবী, ও কামলিওয়ালা নবী, ফোয়া ইবা মারা গিয়ে দে, ইন্তেকাল অইয়ে দে। এই ফোয়া ইবাল্লাই যখন মা জননী দোয়া গরের, মুহাব্বতর মা দোয়া গইত্তে দেরি, আইজো ফইজ্জন্ত দোয়া শেষ ন অয়, ফোয়া ইবার ঠেং দুনিয়ান লড়েদ্দে। আঁর নবী হদ্দে, ও সাহাবীরে, মা বাফর দোয়া কেমন? একটু গরি ভালা গরি চঅ। মা বাপ হঅদে ইবা হত্ত বড় সম্পদ। ইক্কিনি তোঁয়ারা কাফরগান তুলিয়েরে চঅ চাই, এন গরি হঁঅর জাফাই দিয়ে দে। হঅদে আঁরা যাইয়েরে চাইলাম, وألقى الثوب عن وجهه, ফোয়া ইবার মুখত্তুন হঁঅর ইয়ান এন গরি সরাই ফেলিলাম। কাফর ইয়ান যখন সরাইলাম, আঁরা দেখিদ্দি, وعاش حتى قبض الله رسوله وحتى هلك أمه। এই ফোয়া ইবা জীবিত অইয়ে, ফোয়া ইবা চোখ দুনো খুলিয়েরে আঁরার লই হতা হঅর, ইবারে শোয়াত্তুন তুলিলাম, আঁরার ফোয়ারে হানা ফিনা হাইয়্যি। ইয়া রাসূলুল্লাহ, মা বাফর দোয়া এন গরি কেন আল্লায় কবুল গরে দে। ও মা বাফ, হক হালাল চিন্তা গরিবা, ভালা গরি জীবন যাপন গরিবা, অনর দোয়া আল্লার দরবারর মাঝে কবুল অইবো। ইয়া তো ফোয়ায় অফরাধ গইল্লেও মা বাফে চাই থাকে, কিছু হইতো ন চায়। এনে বেইল্লান ঢুকি গিয়ই, ও ফুত কি চাইয়ো, ইতরর মাঝে কেলাসারা ইবা ফাইক্কি, তাড়াতাড়ি আনি ফেলো না। এন্ডিল্লা কেলাসারা আনি ফেলাইয়্যি, মাইনষর গাছত্তুন আম আনি ফেলার, এনে মানুষে লাগাইয়্যে দে ছই আনি ফেলার। কি ও মা, ইন বিয়াগ্গিন আন্নি দিয়া, ও আব্বাজান এগিন আন্নি দি, হত্তুন? ইতরত্তুন। ও ফুত ইন তো হারাম, এ হতা ন হঅর। আরো মা বাফে হঅদ্দে, ও ফুত কি চালি, ইক্কিনি গাছ্যু ফইয্যন্ত হাডিয়েরে আনি ন ফারস না? এন্ডিল্লা হই হইয়েরে ফুজ্জি অলরে তুলা ন দিবা, ফুজ্জি অলরে হারাফ রাস্তার মাঝে ঠেলি ন দিবা। কলিজার টুকরা সন্তানর লাই দোয়া গরিবা হালাল হানা হাইয়েরে, জুবান্নান পবিত্র রাখিয়েরে। আঁর নবী হঅদ্দে, আল্লায় ফোয়া ইবারে জিন্দা গরি দিয়ে। ইয়া রাসূলুল্লাহ, হদিনর লাই? আঁর নবী হঅদ্দে অনেক বছর বাঁচি থাকিবো, অনেক বছর দুনিয়াদারি গরিবো। وعاش حتى قبض الله رسوله। কিতাবর মাঝে রেকর্ড আছে, এই ফোয়া ইবা দুনিয়ার মাঝে জীবিত আছিল, দুনিয়াদারি গরের, আঁর নবী দুনিয়াত্তুন ওয়াফাত অইয়্যি, وحتى هلك أمه, ফোয়া ইবার মাও ইন্তেকাল অইয়্যি, তখনও ফোয়া ইবা জীবিত আছিল। এক সময় ফোয়া ইবা মারা গিয়ে দে, কদম ধরি ধরি মায়ে হাঁন্দি। আজিয়া মা মারা গিয়ে দে, মার পাশে বই বইয়েরে ফোয়া ইবা হাঁদের। এন্ডিল্লা মার লাই হাঁদে দে, বাফর লাই হাঁদে দে নেককার উগ্গো সন্তান অনরা গড়ি তুলন। এন্ডিল্লা উগ্গো ফোয়া বানাইত ফারন ন চন। কিয়া, কিয়া? মসজিদর ইমাম সাব মসজিদত্তুন বাইর অইয়েরে অনর কবর ইবান যখন দেখিবো, সালাম গরিবো দে, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" এদ্দুর হইয়ে সময় নাই, আঁড়ি আঁড়ি যারগই। মুয়াজ্জিন সাব বাইর অই, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" মুসল্লি অল বাইর অই, ইতারাও সালাম দিয়েরে যারগই। কবরর ভিতরত্তুন চাইর অই মুর্দা অলে হল্লা টানি টানি, হন অবস্থার মাঝে আছে হইত ফারন নি? আঁর নুরুন নবী হঅদ্দে, "ما الميت في القبر إلا كالغريق المتغوث।" ও উম্মত, সাগরর মাঝে ডুবি যারগই দে, এন্ডিল্লা ডুবন্ত ব্যক্তির মতো বড় অসহায় অবস্থায় কবরর ভিতরে মুর্দা অলে ফড়ি রইয়্যি। ও ফুত অল, কবরস্থানর ঢাকদি আঁডি যাইবার সময় দি মা বাফর হতা মনত গরিয়েরে একটু গরি থিয়াইবা, কবরস্থানর দিকে চাইবা। মা বাফে হইবো দে, ফুত অল, এন গরি আঁডি আঁডি যরগই দে না। আঁরা মা বাফ হন সাগরত ভাসির অ ফুত, ন দেগদ্দে চোগে। তোরার লাই বুলি সারা রাত ঘুম ন যাই। আজিয়া কবরস্থানর ঢাকদি আঁডি যরগই দি, 10কান মিনিট থিয়াইয়েরে জিয়ারত গরিত ন ফারর। আঁরা মা বাফর লাই দোয়া গরিত ন ফারর। ও যুবক ভাই অল, মা বাফ যারা হারাই ফেইল্লো, ইক্কিনি জিয়ারত গরিবা, মা বাফর লাই দোয়া গরিবা। এই রকম মাহফিল যখন চলিবো, নবীর মাহফিলর মাঝে আইয়েনে মা বাফর হতা হইলি, চোগর ফানি ছাড়ি দি হইবা দে, "رب ارحمهما كما ربياني صغيرا।" এইভাবে যে সন্তান মা বাবার জন্য দোয়া করবে, ফজরের নামাজ, জোহরের নামাজ, আসর, মাগরিব, এশা, সলাতুল এশরাক, সলাতুদ দুহা, সলাতুল আওয়াবিন, সলাতুত তাহাজ্জুদ, নামাজ, নামাজ, যত নামাজ, অনে কোরআন শরীফ তেলাওয়াত গরিলা, জিকির আজকার গরিলা, আল্লার দরবারর মাঝে দুইয়ান হাত তুলি দিয়েরে দোয়া গরো, ও আল্লাহ, মার গুনাহ মাফ গরি দঅ, বাফর গুনাহ মাফ গরি দঅ, মা বাফ দুনোজনর কবররে জন্নাতর বাগান বানাই দঅ। এন হই হইয়েরে দোয়া গরিবা। ওয়াজ লম্বা গইত্তাম ন। আঁর নুরুন নবী হাঁদের, খাজা আব্দুল মুত্তালিব হদ্দে, ও নাতি, মা হারাই ফেইল্লো, বাফরে ন দেহ, ন হাইন্দো, এন হইয়েরে বুকত বাজাই লইয়্যি। আঁর নবী হদ্দে, ও দাদা, আঁই চক্ষু মুবারকর মাঝে হষ্ট ফাইর, আল্লায় দেহাদ্দে কেমন নবী আঁরা দুনিয়ার মানুষ অকলরে দান গইজ্জি। আঁর রসুলে চক্ষু মুবারকর মাঝে বেথা ফার, হতায়ান যখন হইয়্যি, খাজা আব্দুল মুত্তালিব এলাজ গরিবাল্লাই, চিকিৎসা গরিবাল্লাই অনেক ডাক্তার উজা বৈদ্য দেহাইয়্যি, হনো ডাক্তার অকলে এলাজ গরিয়েরে তন্দুরস্ত গরি ন ফারের। কুরাইশ বংশর মানুষ অকলে পরামর্শ দের, ও সর্দারে কুরাইশ, খাজা আব্দুল মুত্তালিব, নবীর দাদা জান, আঁরা অনরে পরামর্শ দিবাল্লাই আইস্যি দি, এন গরি নাতিল্লা হাইনতে হাইনতে ফঁল অই গিয়ন গই দি। উকাজ বাজারর পাশে একজন রাহেব থাকে, উগ্গো পাদ্রী আছে, ইবে চক্ষু বিশেষজ্ঞ, চোখের ভালো চিকিৎসা গরিত ফারে। ও সর্দারে কুরাইশ, অনে দেরি ন গরি, অনর নাতি ইবারে লই ওই রাহেব পাদ্রী ইবার হাঁছে যন গই, ইবে চক্ষু মুবারক ভালা গরি দিবো। খাজা আব্দুল মুত্তালিব আর দেরি ন গরে, আঁর নুরুন নবীরে উডর ফিডর উঅর লই রাহিব ইবার গির্জার মাঝে, ইবার এবাদতখানার মাঝে চলি আইস্যি। দেহা যাদ্দে দরজা বন্ধ, দরজার মাঝে করাঘাত গইজ্জি, দরজা খুলো, দরজা খুলো, ভিতরত্তুন হনো সাড়া নাই, দরজা ন খুলের, ডানে বামত্তুন মানুষ দুঁরি দুঁরি আইস্যি। ও খাজা আব্দুল মুত্তালিব, এন গরি দরজার মাঝে কিয়ল্লা আঘাত গইত্তে লাইগ্গো দে? ও ভাই অল, আঁত্তুন তোঁয়ারার রাহেব পাদ্রী ইবার লই মুলাকাত গরা ফরিবো। ইক্কিনি গুরুত্বপূর্ণ হাজ লই আইস্যি দি, দরজাগান খুলি দিবাল্লা হঅ না। সর্দারে কুরাইশ, খাজা আব্দুল মুত্তালিব, এই দরজায়ান খুলা যাইতো ন। কিয়া কিয়া? হদ্দে আঁরার রাহেব পাদ্রী ইবা দরজায়ান এই বছর বন্ধ গইজ্জে দে, ইয়ান খুলিবো দে আগামী বছর, এক বছর ফইজ্জন্ত দরজা খুলা যাইতো ন, সবে মাত্র বন্ধ গইজ্জি। এহন অনে হাঁদিলেও এই দরজা ন খুলিবো, অনে দেহা গরি ন ফারিবন, অনর নাতিরে লইয়েরে অনে বাড়ি যন গই। খাজা আব্দুল মুত্তালিব মায়ুস অই গিয়ে, নৈরাশ অই গিয়ে, চোগর ফানি ছাড়ি দি, আঁর নবীরে বুকত বাজাই মক্কা শরীফর দিকে রওয়ানা দের। কয়েক কদম মাইরগে, এর পিছনত্তুন ওই রাহেব পাদ্রী ইবা ঠাস গরিয়েরে এবাদতখানার দরজা খুলি ফেল্লি, থিয়াই গিয়ই, মানুষর দিকে চাই রইয়্যি, এত্ত বড় হাস্তি, আল্লার এত্ত বড় সৃষ্টি হন আইস্যে দে, আঁত্তুন ইকিনি চাইবাল্লাই মনে হর, ইতারা ফুছার লদ্দে, ও রাহেব পাদ্রী, অনর নিয়ম অইয়্যে দে, দরজায়ান বন্ধ গইল্লে খুলিবন দে এক বছর ফরে, এহন বন্ধ গরি হঠাৎ গরি কিয়ল্লা খুইলতা লাইগ্গন? হদ্দে আঁই যদি ন খুলিলে, আঁর এবাদতখানায়ান তো ভাঁই যাইবোই। এড়ে জলজলা শুরু অইয়্যে, ভূমিকম্প শুরু অইয়্যে, থর থর গরি হাঁফের দে। আঁরার দেশত যেমন ভূমিকম্প অইলে ঘরর ভিতরত্তুন মানুষ দুঁরিয়েরে বাইর অই আই যাগই, কিয়া দেবাল ফইল্লে হষ্ট ফাইবো, এ হতাল্লাই। ভূমিকম্প শুরু অইয়্যে, দেবাল বিয়াগ্গুন হাঁফের, কম্পন সৃষ্টি অইয়্যে দে, দেবাল ভাঁগি গেলে আঁই আন্দি মরি যাইয়ুম, আর বাইর অই ন ফাইজ্জুম। ও দুনিয়ার মানুষ, এ হতাল্লাই আঁই দরজা খুলিলাম দে, আঁর হাঁছে হন আইস্যি, আঁত্তুন ভালা গরি চা ফরিবো। এড়ে তো হনো মানুষ দেহা ন যার। ইবা এনে চাইতে চাইতে খাজা আব্দুল মুত্তালিবর ডান হাতর মাঝে আঁর নুরুন নবী, হায়াতুন নবী, জিন্দা নবীরে দেহা যার। খাজা আব্দুল মুত্তালিবরে ডাক দি, ও সর্দারে কুরাইশ, অনে ডান হাতে ধরিগন দে, ইবা হন লে, ইবার পরিচয় কি? হদ্দে ইবা আঁর অইয়্যে দে নাতি, আঁই ইবার দাদা। খাজা আব্দুল মুত্তালিব, অনে হন সাগরর দাদা বইন্নন, ইয়ান তো অনে ন জানন। হদ্দে কি হঅ না? খাজা আব্দুল মুত্তালিব বিয়াগ্গিন দেইক্যে, বেগ্গিন জানে। হদ্দে রাহেব কি হইবা দে? হদ্দে আঁই কুতুবে সাবেকার মাঝে দেখিলাম দে, ইবে আখেরি জামানার নবী, ইবে যেন্দি যাইবো এন্দি ছায়া দের মেওলা আইয়েরে, ইবারে আল্লার রহমতর ফেরেস্তা অল ইবারে সালাম গরের, গাছে বাঁশে ফাআরে ফাত্তর ফইজ্জন্ত ইবারে সালাম গরের, ইবে আখেরি জামানার নবী। খাজা আব্দুল মুত্তালিব, অনর নাতি ইবারে হেফাজত গরিবা, ইবার অধিকাংশ দুশমন শত্রু দেহা যার। খাজা আব্দুল মুত্তালিবে রু রু গরি হাঁদি উইট্টে, ও রাহেব পাদ্রী, আঁর নাতি ইবা তো হনিকার কেঁচা আইলর মাঝে হাই ন মারে, আলুর গুরুর গুস ন মারে, হনিকার দোষ ন গরে, 6 বছর মাত্র বয়স, আঁর নাতিরে এন গরি ইয়াহুদি অলে কিয়ল্লা মারি ফেলাইবো দে, কি জন্য শহীদ করে দেবে? খাজা আব্দুল মুত্তালিব, ইয়াহুদি অলে মানি লই ন ফারিবো। এই ফোয়া ইবারে অনে হেফাজত গরিবা। আচ্ছা ঠিক আছে, বিয়াগ্গিন মানিলাম, আঁর নাতিরে আঁই হেফাজত গইজ্জুম, যতদিন বাঁচি আছি, বুকত বাজাই লইয়ুম। ও রাহেদ, আঁই কিয়াল্লা আইস্যি, ইয়ান এক্কা ফুছার ন লইতে লাইগ্যো দে? হদে কিয়াল্লা আইস্যো দে? আঁই আইস্যি দে, আঁর নাতি কিছুদিন ফইয্যন্ত অইয়্যে দে, চক্ষু মুবারকর মাঝে হষ্ট ফার, মানুষ অলে দেহাই দিয়ে, অনে চোগের ভালো চিকিৎসা গরিত ফারন, অনর হাঁছে আনি দি, আঁর নাতির চিকিৎসা গরি ভালা গরি দন। এন হইয়েরে ওই রাহেব ইবা ডাক মারি হদ্দে, খাজা আব্দুল মুত্তালিব, অনে ডাক্তার কিয়াল্লা রুগীর হাঁছে আইন্যন? বড় গরি হঅ, সুবহানাল্লাহ। অনে ডাক্তার ইবা কিয়াল্লা রুগীর হাঁছে আইন্যন দে? আঁই তো রুগী, ইবা তো তবিব, ইবা তো ডাক্তার। অনে ডাক্তার কিয়াল্লা আঁর হাঁছে আইন্যন, অনে ডাক্তার কিয়াল্লা আঁর হাঁছে আইন্যন? ও রাহেব পাদরি, কি হইতে লাইগ্যন দে? আঁর নাতি চক্ষু মুবারকর মাঝে বেথা ফাদ্দে। হদিন আল্লায় জগতরে দেহাদ্দে কিয়া? ইনর চিকিৎসা দুনিয়ার হনো জাগাত লাইক্কে দে ন। আঁর নবীর জিব্বা মুবারকর মাঝে আল্লায় থুথু মুবারক দিয়ে দে। এই থুথু মুবারক ইন যে বিয়াগ্গিনল্লাই শেফা, সমস্ত বিয়ারামর শেফা। সাহাবায়ে কেরাম অলরে ফুগে হঁরাইয়্যে, ইয়াফে হঁরাইয়্যে, হনো উগ্গো কাফের অলে তরবারি মাইজ্জে, তীর মাইজ্জে, হষ্ট ফাইয়্যে, নবীর কদমত চলি আইয়্যে, আঁর নবী থুথু মুবারক লাগাই দিলে, মুহূর্তর ভিতরে ভালা অই যাগই, মুহূর্তর ভিতরে সুস্থ অই যাগই। ও খাজা আব্দুল মুত্তালিব, আল্লায় জগতরে দেহাদ্দে কেমন নবী, ইক্কিনি তুঁই দেরি ন গরিয়েরে, নবীর জিব্বা মুবারকত্তুন থুথু মুবারক লই, অনে চক্ষু মুবারকর মাঝে লাগাই দন। এন হতে দেরি, খাজা আব্দুল মুত্তালিব চক্ষু মুবারকর মাঝে থুথু মুবারক লাগাই দিয়ে, আঁর নবী তাবাসসুম হাসি দিয়ে, খাজা আব্দুল মুত্তালিব সহ হাজার হাজার মানুষ বেগ্গুনে আশ্চর্য গিয়ে দে। রাহেব ইবা হই দিয়ে, আঁই আগর যুগর কিতাবর মাঝে দেখিলাম দে, আল্লাহ পাক রব্বুল আলামিন আখেরি জামানার নবীর থুথু মুবারকের মধ্যে সমস্ত বিয়ারামর শেফা রাখি দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ।